พวกเจ้าอย่าไปคิดว่าผู้ใดผู้หนึ่งสิมาแก้กรรมสะเดาะเคราะห์สะแดะแคะพวกเจ้าได้เด้อ ผีสางนางไม้ เทวดา พญานาค หยังมันบ่ได้ดลบันดาลหยังผู้ใดได้เด้ พระพุทธรูปที่ว่าหาขอให้อายุยืน ให้ได้ถูกหวย ให้ลูกเต้าเหล่าหลานไปสอบเป็นเจ้าเป็นนายได้จังซี้ ก็บ่มีสิ่งใดมาดลบันดาลให้ได้เด้อ นี่แหละความจริงนะ ไหว้พระลงเลยขอนั่นขอนี่ ขออายุยืนว่าซั่น 8 9 10 แล้วมันพอตายแต่โดนแล้วก็ยังสิมาขอไปยืนไปอีกอยู่ แม่นบ่ล่ะ แล้วบางอย่างก็บ่ไหวหรอก มันสิไปฝืนธรรมชาติ ฝืนความจริงได้จังใด นั่นแหละมันก็เป็นทุกข์ เพราะว่าทุกๆ คนนั่นน่ะ ฝืนธรรมชาติ ฝืนความจริงโดยธรรมชาติ ธรรมชาติมีความเกิด มีความแก่ เจ็บ ไข้ ป่วย และตาย นี่คือธรรมชาติ นี่คือความจริง ธรรมะแปลว่าความจริงนะ ที่มันฝืนบ่อยากตาย มันก็เลยทุกข์ เพราะว่าความยึด ความติด ติดความบ่อยากตาย แล้วก็บ่อยากป่วยนะ หรือว่าบัดนี้ บ่อยากให้บุคคลที่รักตาย แล้วก็อยากให้บุคคลที่รักในญาติพี่น้อง ลูกหลานเหลนหล่อน ให้เป็นเจ้าเป็นนาย เนี่ย เลยมีความเห็นผิด มาขอให้พระพุทธรูปเสกให้ไปสอบครูได้ สอบทหาร สอบตำรวจได้ ได้เลื่อนขึ้นเงินเดือน มาขอจากพระสงฆ์ พระภิกษุสงฆ์ทั้งหลาย ตลอดทั้งพระพุทธรูป มาให้ไปปกปักรักษาเจ้าของมั่ง แม่นบ่ล่ะ มาขอบุญนำเพิ่นมั่งนะ เพิ่นเอาให้บ่ได้เด้อ พระพุทธรูป พระพุทธเจ้า พระสงฆ์ทั้งหลายอยู่ในนี่ หรืออยู่ไสก็ซ่าง เอาบุญให้ไผบ่ได้ดอก แล้วก็เอาศีลให้ไผบ่ได้อีก ฟังดีๆ เด้อ บุญมันคือความสงบเย็น อันเกิดจากจิตใจของเจ้าของเองนั่น เพิ่นสงบอยู่แล้ว เพิ่นเย็น เพิ่นบ่ได้เร่าร้อนกังวลกับไผอยู่แล้ว แล้วเพิ่นเอาสิ่งเหล่านี้ให้ไผได้อยู่บ่ นั่นล่ะบุญ เอาให้ได้อยู่บ่บุญ ศีลคือการบ่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เพิ่นก็เอาให้ไผบ่ได้ พวกเจ้าต้องไปเฮ็ดเอาเอง แม่นบ่ล่ะ ของเพิ่นบริสุทธิ์อยู่แล้วนี่ คำว่าบริสุทธิ์นี่ บ่มีความคิดมุ่งมาดร้ายกับคนและสัตว์ ตลอดทั้งคนและสัตว์เลย แต่มันเริ่มจากความคิดดีแล้วนี่ ความคิดที่บ่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน คำเว้า ตลอดทั้งการกระทำทางกาย มันก็บริสุทธิ์ไปนำกันแหม พวกเฮาก็ต้องไปเฮ็ดเอาเองตั๊ว ก็ยังบอกว่าเพิ่นบ่ได้เอาศีลให้ไผได้ พระพุทธรูปเอาศีลไผได้บ่ได้ บุญก็เอาให้บ่ได้ บุญคือความสงบเย็น ปราศจากความอยากแล้ว สงบแล้ว สงบที่ต้องบ่คิดอยากได้นั่น อยากคิดอยากได้นี่นะ นั่นแหละ มันบ่แม่นวัตถุ มันบ่แม่นก้อนหิน พอสิเดให้กันได้ แม่นบ่ล่ะ จั่งซั้นตั๊ว ทุกคนต้องไปรักษาเอาเอง ไปเฮ็ดเอาเอง